హాయ్ ఫ్రెండ్స్, నేను మీ రఫీ. మీరు చూస్తున్నారు రఫీ ట్రక్ వ్లాగ్స్. ఈరోజు మనం వీడియోలో మాట్లాడే ముందు ఒక చిన్న మాట ఫ్రెండ్స్. అదేంటంటే నేను దాదాపు ఒక 10 years బ్యాక్ విజయవాడలో ట్యాక్సీ డ్రైవర్గా అయితే చేశాను అనమాట. 4-wheel కార్ ట్రావెల్స్ అని. అక్కడ నా స్నేహితులు మొత్తం 10 మంది స్టాఫ్. 10 మంది చాలా క్లోజ్గా అయితే ఉండేవాళ్ళం, ఏరా ఓరే అనుకుంటా. వాళ్ళ పేర్లు అయితే ఏంటంటే ఫ్రెండ్స్, ఒకళ్ళు రమేష్, కోటి, హరి, నల్లప్రసాదు, తెల్లప్రసాదు, ఇక నరేంద్ర, ఇలా మా ఫ్రెండ్స్ అనమాట. మేమంతా చాలా క్లోజ్గా అయితే ఉంటాం. కానీ వాళ్ళందరూ ఒక 2 years తర్వాత విడిపోయాం. మేమంతా ఇటోళ్ళ వెళ్ళిపోయాం, ఎందుకంటే ఆ ట్రావెల్స్ తీశారు కాబట్టి. ఇక వాళ్ళందరూ ఎక్కడ ఉన్నారో వాళ్ళని కలవాలని నా కోరిక అనమాట. వాళ్ళు మన వీడియోలు ఫేస్బుక్లోని అన్నింటిలో సోషల్ మీడియాలో ఫార్వర్డ్ చేస్తాను కాబట్టి వాళ్ళు చూడాలనుకుంటున్నాను. అలాగే మీరు ఎక్కడున్నా నాకు కాల్ చేయండి. నా నెంబర్ వచ్చేసి 8341700577 అనమాట. ఇది నా నెంబరు. పాత నెంబర్ కూడా ఉంది ఇంకోటి. మీ దగ్గర ఉన్నట్టు పని అయితే నాకు కాల్ చేయండి ఒకసారి. ఓకేనా ఫ్రెండ్స్, మనం అందరం ఒకసారి కలవాలని నా కోరిక అనమాట. అసలు ఆ రోజులు అట్లా బాగుండేవి. ఓకేనా ఫ్రెండ్స్, అలాగే ఇంకా మనం వీడియోలోకి అయితే వెళ్దాం. ఈరోజు మన వీడియోలో టాపిక్ వచ్చేసి మనమైతే అక్కడ దావణగిరి అన్లోడ్ చేసేసి హరిహర ఎంటీ వచ్చానమాట. 20 kilometers. అక్కడి నుంచి రొయ్యల మేత అయితే లోడ్ ఎత్తుకున్నాను సింగరాయకొండకి. మనకి దీని కిరాయి డీటెయిల్స్ మొత్తం నేను వీడియోలో అయితే చెప్తాను. వీడియో అయితే చాలా బాగా వచ్చింది ఫ్రెండ్స్. వీడియోని అయితే ఎక్కడా స్కిప్ చేయకుండా. అలాగే మీ ఫ్రెండ్స్కి మన వీడియో షేర్ చేయండి. మా చిన్న మాట, మీరు కనుక మన ఛానల్ని సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. ఓకే, మనం ఇంకా లేట్ చేయకుండా అయితే వీడియోలోకి వెళ్ళిపోదాం. గో టు వీడియో. మనం అక్కడ దావణగిరి అన్లోడ్ చేసి అయితే హరిహర ఎంటీ వచ్చానమాట. 20 kilometers వస్తుంది హరిహర. హరిహర నుంచి లెఫ్ట్కి మన శివమొగ్గ పోయే రోడ్లో 3 kilometers వచ్చిన తర్వాత ఈ ఫ్యాక్టరీ అయితే ఉంది. మనకి ఫ్యాక్టరీ వచ్చేసి కార్గిల్ ఫీడ్ ప్లాంట్ అనమాట. మనకి రొయ్యల చేప ఉంటుంది కదా, రొయ్యలు ఉంటాయి కదా, దాని ఫీడ్ అయితే తయారైంది ఇక్కడ. ఆ లోడ్కి అయితే వచ్చాను. మనకి లోడ్ వచ్చేసి ఇక్కడ నుంచి హరిహర నుంచి సింగరాయకొండ అనమాట. ఇది టన్నుకి మనకి 1500 రూపాయలు రాశాడు. 30 టన్నులు అనమాట కరెక్ట్గా. ఇక్కడ ఫ్యాక్టరీలో లోడింగ్ అయితే వచ్చాను లోపలికి. మధ్యాహ్నం 12 గంటలకు వస్తే ఇప్పుడు సాయంత్రం 5 అయిందనమాట. ఇప్పుడు పిలిచారు బండి. క్లీనర్ని కూడా బయట దింపేశారు. రెండోది, బండిలో క్యాబిన్లో నుంచి కింద దిగినా కానీ 500 ఫైన్ అంట డ్రైవరు. కింద క్యాబిన్లోంచి కింద దిగినా 500 ఫైన్. ఈ హెల్మెట్ ప్లస్ షూస్ 2 ఉండాలి తప్పనిసరిగా. అట్లా ఉంది పొజిషను. మరి బస్తాలు లెక్కేయటం ఎలా అంటే మొత్తం వాళ్ళే చూసుకుంటారంట. పట్ట కూడా వాళ్ళే కట్టేస్తారంట. ఆఖరికి బండి తాళాలు కూడా, స్టార్టింగ్ తాళాలు కూడా తీసేసుకున్నారు బండి. అదేం రూల్ మరి, ఇంత స్ట్రిక్ట్గా అయితే ఉంది. అక్కడ నా పక్కన ఇంకో బండి లోడ్ అవుతుంది, అది కూడా చూపిస్తా చూడండి. ఆ బండి కూడా లోడ్ అవుతుంది కదా. ఇట్లా పక్కన ఇంకో బండి, ఇది నా బండి అనమాట. నా బండి బయట కెమెరా పెడితే మరి కెమెరా లాగేసుకుంటారేమో భయం అవుతుంది. అందుకని అయితే బయట కెమెరా చూపించట్లేదు ఫ్రెండ్స్. మనం ఇంకా లోడ్ అయిన తర్వాత మంచి మంచి ముచ్చట్లు అయితే మీకు షేర్ చేస్తాను. ఓకేనా. మనకైతే అక్కడ లోడ్ అయ్యేసరికి నైట్ 12 అయింది. తెల్లారి పొద్దున్నే కాగితాలు ఇచ్చారన్నమాట. ఇంకా బయలుదేరి ఇప్పుడు టైం మనకి ఇది అయింది. ఇక్కడే ఎమ్మటే ఒక 2 kilometers వచ్చి ట్యాంక్ ఫుల్ అయితే చేయించాను. ట్యాంక్ ఫుల్ చేయించి ఇక మనం బయలుదేరదాం. మనకి ఇక్కడ ఆయిల్ కూడా ఏంటంటే మన కర్ణాటక కాబట్టి తక్కువ రేటే మన ఆంధ్ర కన్నా, అదనమాట. మనకి ఇంకా ట్యాంక్ ఫుల్ చేసుకుని అయితే బయలుదేరుతాం. ఇంకా మనకు రేటు కూడా చూడండి, 89 రూపాయలు 65 పైసలు అయితే మనకు రేట్ ఉంది ఇక్కడ. ఇక మనం బిల్లు కూడా చేసుకున్నాం, ట్యాంక్ కూడా ఫుల్ చేసాం. ఇంకా బయలుదేరుతాం ఫ్రెండ్స్. ఒకేసారి ఇక్కడే టిఫిన్ తిని బయలుదేరుతాం. మనం అయితే బయలుదేరాం అనమాట. ఈ ఎదురు ఏంటంటే మనకి ఫాస్ట్ ట్యాగ్ స్టిక్కరు మిర్రర్కి అడ్డం వస్తుంది. అదేంటంటే తీసేస్తే మనకి ఫాస్ట్ ట్యాగ్ పనిచేయదు. అందుకని అయితే ఇంకా దాన్ని ఫిక్స్డ్గా అలానే పెట్టేశాను. మామూలుగా వేరే బళ్ళకైతే పక్కన ఉంటుంది, దీనికి ఇక్కడ వేసారనమాట అడ్డంగా. అంటే స్కాన్ అవ్వాలి కాబట్టి దానికి కరెక్ట్గా ఏ ప్లేస్ కావాలో ఆ ప్లేస్లో వేసాం మనం. ఇక మనం ఇక్కడ నుంచి బయలుదేరి హైవే అయితే ఎక్కాం అనమాట. ఇక ఒకటే హైవే మనకి, ఇది వచ్చేసి ఒకటే హైవే అనమాట. మనకి దారి వచ్చేసి ప్రజెంట్ హరిహర నుంచి చిత్రదుర్గ నుంచి చిలికేరి తర్వాత మనకి కళ్యాణదుర్గ నుంచి అనంతపురం, తాడిపత్రి నుంచి చిలమకూరు నుంచి పొద్దుటూరు, మైత్కూరు, బద్వేల్ నుంచి పామర్రు, కందుకూరు, సింగరాయకొండ. ఇదైతే మన రోడ్డు అనమాట. ఇది అంతా పూర్తిగా కొత్త రోడ్డు. ఓకేనా ఫ్రెండ్స్. అలాగే మనకి బండి గురించి మాట్లాడుకోవాలంటే ఈ బండి చాలా బాగుంది. ఎందుకంటే ఇది నేను తిరిగిన వాటిలో నాకు పర్వాలేదు అనిపించిన బండి అనమాట. బాగుంది బండి. మనకి ఎటువంటి ఇబ్బంది పెట్టకుండా హ్యాపీగా జర్నీ అయితే చేస్తున్నాం అనమాట. బండి అయితే సూపర్గా ఉంది. ఓకేనా ఫ్రెండ్స్. మనకి చిత్రదుర్గ దగ్గరలో అయితే ఆర్టీఓ ఉన్నాడు ఫ్రెండ్స్. అక్కడ మనకి ఎదురు కనపడుతున్నా చూడండి ఆర్టీఓ. ఈ రోడ్లో ఏంటంటే మనకి ఆర్టీఓలు అయితే భయంకరంగా ఉన్నారు. ఆర్టీఓలు, పోలీసులు భయంకరంగా ఉన్నారు అన్నమాట. హౌస్పేట, బళ్ళారి రోడ్డు, ఇది మొత్తం ఈ ఏరియా మొత్తం ఎక్కువ అయితే ఉన్నారు.
ఈ ఏరియాలో ఏంటంటే మొత్తం ఆర్టీఓలు, అంటే నేను తిరిగే హెచ్ఎల్గంజ్ లైను, ఆ లైన్లో అయితే మనకి ఆర్టీఓలు పోలీస్ పీసీలు కొద్ది తక్కువ అనమాట. ఇటు లైన్లో అసలు ఏంటంటే ప్రతి 10 కిలోమీటర్లకు ఒక పోలీసు, ప్రతి 100 కిలోమీటర్లకు ఒక ఆర్టీఓ. అంటే ఏ ఊరు వచ్చినా కానీ, పెద్ద ఊరు ఏది వచ్చినా ఆర్టీఓ కంపల్సరీగా అయితే ఉన్నాడు. అయితే మనకైతే ఏం ఇబ్బంది లేదు. మనం ఏంటంటే ఓవర్ టన్నేజ్ ఏమో ఓవర్ లోడ్ ఏమో మనకు అన్నీ పర్ఫెక్ట్గా ఉంటాయి అనమాట. బిల్లులు కానీ మనకి లోడ్ కానీ ఏదైనా పర్ఫెక్ట్గా వేస్తాం కాబట్టి మనం జస్ట్ ఆపి వాళ్ళకి ఫార్మాలిటీ ఇచ్చి వెళ్ళిపోవడమే. మనం వాళ్ళ ముందు ఆపి ఇంకా చేతులు కట్టుకొని ఉంచిన అవసరం లేదు మనకి. మనమైతే చిత్రదుర్గ దగ్గరికి అయితే వచ్చాం ఫ్రెండ్స్. ఇది వచ్చేసి మనకి చిత్రదుర్గ ఏరియా. ఈ ఏరియా అంతా మనకి కొండలు ఎక్కువ అనమాట. చూస్తానికి లొకేషన్స్ చాలా బాగుంటాయి, కానీ ఇక్కడ వాటర్ మటుకి చాలా ఇబ్బందిగా ఉంది. ఎందుకంటే ఎక్కడ చూసినా నాకు చాలా తక్కువ వాటర్ సంఖ్య కనపడుతుంది ఇక్కడ. మరి ఇక్కడ వాళ్ళు ఎట్లా ఇబ్బంది పడుతున్నారో ఏమో అయితే నాకు తెలియదులే, కానీ చాలా తక్కువ వాటర్ అయితే ఉంది. ప్రజెంట్ మనకి ఎండ కూడా ఎక్కువగా లేదు, బాగా కూల్గా ఉందన్నమాట వాతావరణం. మనకి లొకేషన్ ఏంటంటే బాగుందని చెప్పి వీడియో అయితే తీస్తున్నాను. ఇక మనకి చిత్రదుర్గ బైపాస్లో వెళ్తున్నాం మనం. కొద్దిగా ముందుకు వెళ్ళి అయితే ఒక 5 కిలోమీటర్స్ వెళ్ళి హైవే దిగిపోయి లెఫ్ట్ తిరిగితే మనం డైరెక్ట్ చిలికేరు అనమాట. చిలికేరు వచ్చేసి 40 కిలోమీటర్స్ కానీ 35 కిలోమీటర్స్ కానీ వస్తుంది. ఓకేనా ఫ్రెండ్స్. అట్లాగే మన ఛానల్ చాలామంది అయితే చూస్తున్నారు కానీ సబ్స్క్రైబ్ అయితే చేసుకోవట్లేదు ఫ్రెండ్స్. ప్రతి ఒక్కరు సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి ఫ్రెండ్స్. ఇక్కడ ఇప్పుడు కొండ వచ్చి చూడండి, ఇది చాలా బాగుందన్నమాట ఏరియా. ఈ 2 కొండల్ని పగలగొట్టేసి మనకి రోడ్డు బాగా విశాలంగా అయితే ఇస్తారు. ఇక్కడ మనకి ఎదుర పోలీసు వాళ్ళు అయితే ఉన్నారు, మనల్ని ఆపలేదన్నమాట. ఆల్రెడీ నా దగ్గర కాగితం ఉంది కాబట్టి, కేసు కాగితం, నేను ఆల్రెడీ ఆ కాగితం రన్నింగ్లో చూపించాను. మళ్ళీ అయితే వాళ్ళు ఆపలేదు. ఇక్కడ నుంచి ఇంకా మనం లెఫ్ట్ తీసుకొని కింద దిగి లెఫ్ట్ సైడ్లో అయితే వెళ్ళిపోతాం అనమాట. వీళ్ళే పోలీసులు. ఇక లెఫ్ట్ సైడ్లో చూడండి పోలీస్ వ్యాను, ఇదే అనమాట. ఇక మనం డౌన్లో దిగిపోయి లెఫ్ట్గా తిరుగుతాం. మనకేంటంటే కొద్దిగా ఆర్పిఎం ఉంది కదా, ఆర్పిఎం పనిచేయట్లేదు అనమాట బండికి ఆర్పిఎం. మరి జస్ట్ ఇప్పుడే మనకి అది డౌన్ అయిపోయింది ఆర్పిఎం అనేది. ఏమైందో ఏందని చూడాలి. ఇక్కడ ఏంటంటే మనం మెకానిక్ సెక్షన్ ఏం లేదు కాబట్టి చిలికేరెళ్ళు అయితే చూపిస్తాను. వీటికి ఏంటంటే మనకి అన్ని ఫీజుల మీద నడిచే బళ్ళు కాబట్టి మనం ఏది పడితే అది ఇందులో గెలకూడదు. గెలిగితే ఏమైనా ప్రాబ్లం వచ్చిందంటే బండి ఆగిపోయింది మనకి రోడ్డు మీద. ఓకేనా ఫ్రెండ్స్. ప్రజెంట్ అయితే పనిచేస్తుంది డైనమా, చూడాలి. మనకైతే రన్నింగ్లో డైనమా ట్రబుల్ వచ్చింది. చూసారు ఆర్పిఎం పడిపోయింది. ఆర్పిఎం ఈ మీటర్ పక్క మీటర్ అనమాట. ఆర్పిఎం అంటే పడిపోయింది. అది పడిపోకూడదు. అది పడిపోతే ఏంటంటే మనకి డైనమా ట్రబుల్ వచ్చినట్టు, లేదంటే ఏదన్నా ఫీజు కానీ ఏదన్నా అయిందా చూడాలన్నమాట. బండి ఊరు బయట ఆపడం ఎందుకులే అని చెప్పి ఇంకా చిలికేరు అయితే వచ్చాం మనం దగ్గరికి. ఇంకా ఇక్కడ ఆపి ఒకసారి చెక్ చేస్తాను, లేదంటే మెకానిక్ దగ్గరికి వెళ్ళాలా. డైనమా పని చేయకపోతే ఏమైందంటే మనకి కరెంట్ సప్లై అంతా అయిపోయింది అనమాట బండికి. బండి ఇంకా సెల్ఫ్ అవ్వదు. అట్లా చాలా తిప్పలు అయితే ఉంటాయి అన్నమాట. అన్నీ చూసుకోవాలి మనం. మనం ఇంకా చిలికేరు అయితే వచ్చాం అనమాట ప్రజెంట్. అక్కడ ఊరు బయట బండి ఆపి అసలు ఏమైందో అని చూశాను. జస్ట్ డైనమా దగ్గర ఒక 2 వైర్లు అయితే కట్ అయిపోయినాయి, షార్ట్ అయిపోయి. అంటే ఓవర్ హీట్ అయిపోయి వైర్లు 2 సన్నయ్యి అనమాట. అవి మన టచ్ అవ్వడం వల్ల షార్ట్ సర్క్యూట్ అయ్యి కట్ అయినాయి. ఆ రెండింటిని మనం టేబేస్ అయితే అతికించి బయలుదేరామన్నమాట. ప్రజెంట్ మెకానిక్ అయితే మనకేం దొరకలేదు, అందుకని నేనే చేసుకున్నాను. అది ఏదో మనకి నో ప్రాబ్లం, ఇంకా సేఫ్టీ అనమాట. బాగానే ఉంది బండి ప్రజెంట్ అయితే. మనకు అన్నీ పనిచేస్తున్నాయి వస్తువులన్నీ. ఇక మనకి ఇది వచ్చేసి చిలికేరులో సర్కిల్ అనమాట. ఇక్కడ నుంచి లెఫ్ట్కి వెళ్తే మనం బళ్ళారి వెళ్తాం, స్ట్రైట్కి వెళ్తే కళ్యాణదుర్గ వెళ్తాం అనమాట. పరశురాంపురం మీదగా వెళ్ళాను. ఇక్కడ రైట్కి వెళ్తే మరి ఎక్కడికి వెళ్తుందో నాకైతే ఐడియా లేదు. రైట్కి వెళ్తే మనం డైరెక్ట్గా బెంగళూరు రోడ్ అనమాట. ఇది వెనక్కి వెళ్తే చిత్రదుర్గ. స్ట్రైట్కి వెళ్ళిపోయి మనం ఇక్కడ మనకి ఎదుర రైల్వే గేట్ వస్తుంది. హైట్ లోడ్లు ఏమైనా ఉంటే చూసుకుంటారండి ఫ్రెండ్స్, ఎవరైనా వచ్చేవాళ్ళు ఉంటే. మనకి ఇక్కడ నుంచి ఒక 2 కిలోమీటర్స్ 1 కిలోమీటర్ వెళ్ళిన తర్వాత ఊరు బయటికి రైల్వే ట్రాక్ అయితే ఉంది. పైన రైల్వే వైర్స్ ఉంటాయి కదా, అది గడ్ర అయితే ఉందన్నమాట అడ్డంగా పెట్టేసి. హైట్ లోడ్లు ఉన్న వాళ్ళు ఎప్పుడన్నా వచ్చినప్పుడు చూసుకుంటారండి. ఇక్కడ నుంచి మనం పరశురాంపురం మీదుగా కళ్యాణదుర్గం అయితే వెళ్తాం అనమాట. ఇది రోడ్డు, 2 రోడ్లు ఉన్నాయన్నమాట. ఒక రోడ్డు నేను వెళ్ళలేదు, ఒక రోడ్డు పరశురాంపురం మీదుగా. ఇక మనం కళ్యాణదుర్గం దాటేసి అనంతపురం అయితే వచ్చాను ఫ్రెండ్స్. ఇది మనకి అనంతపురంలో రైట్ సైడ్లో పెద్ద పెద్ద బిల్డింగ్లు అయితే కనపడుతున్నాయి. ఇది నేను అనుకోవడం ఏంటంటే ఇది కాలేజ్ కానీ స్కూల్ కానీ అనుకున్నాం. మన వాళ్ళు ఎవరన్నా సబ్స్క్రైబర్లు ఉంటే ఆ బిల్డింగ్ ఏంటో కొద్ది కామెంట్లో పెట్టండి.
నాకు తెలిసి నేను అనంతపురం ఫస్ట్ టైం అనమాట రావడం, ఇంతవరకు ఎప్పుడు రాలేదు. మనం అనంతపురం వచ్చాం కదా, ఇది ఫస్ట్ టైం అనమాట రావడం. ఎదురైందంటే ఫ్లైఓవర్ వస్తుంది, అక్కడి నుంచి లెఫ్ట్కి వెళ్ళి బైపాస్ ఎటు వెళ్ళాలంట. మనం అయితే ఎప్పుడు రాలేదు వాస్తవం చెప్పాలంటే. ఇప్పుడు ఎవరినన్నా మన లారీ డ్రైవర్లు ఎవరైనా కనపడితే, లారీ ఏదైనా కనపడితే ఆపి కనుక్కోవాలి. అంటే నా పక్కన ఉన్న క్లీనర్ మా అన్నకి రోడ్డు ఆల్రెడీ ఒకసారి వచ్చాయంట, నాకు తెలుసు అంటున్నాడు, చూడాలి. ఓకేనా ఫ్రెండ్స్, ఇదే అనమాట ఆ సెంటర్. ఇక్కడ ఫ్లైఓవర్ వచ్చింది కదా, ఈ ఫ్లైఓవర్ కాడి నుంచి మనం లెఫ్ట్కి వెళ్ళాలి. లెఫ్ట్కి వెళ్ళి ఒక 4 కిలోమీటర్స్ 3 కిలోమీటర్స్ వెళ్ళిన తర్వాత రైట్ సైడ్లో మనకి హనుమాన్ టెంపుల్ వస్తుంది. అక్కడ బ్రిడ్జి కింద నుంచి మళ్ళీ రైట్ తీసుకొని స్ట్రైట్గా మళ్ళీ అనంతపురం ఊళ్ళో రావాలన్నమాట. అటు మనకి హైదరాబాద్ నుంచి వచ్చేవాళ్ళు అటు ఊళ్ళో నుంచి వచ్చి మళ్ళీ జస్ట్ ఒక 3 కిలోమీటర్స్ 2 కిలోమీటర్స్ వెళ్ళిన తర్వాత మళ్ళీ లెఫ్ట్ తిరిగితే ఇక ఒకటే రోడ్ అంట. డైరెక్ట్ మనకి బండి అయితే తాడిపత్రి వెళ్ళిపోయింది. చూసారుగా, ఇక్కడ నుంచి ఇంకా లెఫ్ట్ తీసుకొని వెళ్ళాలన్నమాట. మనకి అనంతపురం బైపాస్లో ఇక్కడ ఒక టెంపుల్ అయితే ఉంది. అసలు చూస్తానికి చాలా ఎక్సలెంట్గా ఉందన్నమాట. అంటే గుర్రాలు ఒక రథాన్ని లాక్కెళ్తున్నట్టు టెంపుల్ అయితే కట్టారు. అర్జునుడు రథం ఉంటుంది కదా, అలా ఉందన్నమాట. చూస్తానికి చాలా బాగుంది. ఇక మనం అయితే మళ్ళీ ఇక్కడ రైట్ తీసుకొని ఊళ్ళోకి అయితే వచ్చామన్నమాట, అనంతపురం ఊళ్ళోకి. అనంతపురం ఊళ్ళోకి వచ్చిన తర్వాత కొద్దిగా ముందుకెళ్ళి లెఫ్ట్ తీసుకుంటే ఇక డైరెక్ట్ మనకు ఒకటే రోడ్డు. ఇక్కడ మా గురువుగారు ఉన్నారు, మా గురువుగారు అనమాట. నేను ఎక్కడికి వెళ్ళినా మా గురువుగారు నన్ను వదిలిపెట్టరు. ప్రజెంట్ అయితే మనం తాడిపత్రి రోడ్లో ఉన్నాము. ఈ రోడ్లో మొత్తం ఏంటంటే అప్ అండ్ డౌన్ అనమాట. ఈ తాడిపత్రి రోడ్లో మనకి లెఫ్ట్ సైడ్లో పెద్ద వాటర్ లాగా ఒక పెద్ద నది కనపడింది. నది కాదు, అంటే పెద్ద చెరువు లాగా డ్యామ్ లాగా ఉందన్నమాట. మరి నేను వీడియో తీయడానికి మనకి రైట్ సైడ్ డ్రైవింగ్ చేస్తున్నాం కాబట్టి లెఫ్ట్ సైడ్ కుదరలేదు, అది లెఫ్ట్ సైడ్లో వచ్చింది. కానీ అసలు అది ఏంది, దాని గురించి ఎవరైనా తెలిసిన వాళ్ళు ఉంటే మన సబ్స్క్రైబర్లు అది ఏ డ్యాము, ఎందుకు అట్లా వాటర్ అంత స్టాక్ అయిపోయినాయి అక్కడ కొద్దిగా చెప్పగలరు. అయితే లొకేషన్ చాలా బాగుందన్నమాట చూస్తానికి. ఇక నేనైతే అక్కడ బండి ఆపలేదు, ఇక వీడియో ఇంకా డైరెక్ట్ తీసుకుంటూ అయితే వచ్చాను. ఫ్రెండ్స్, ఎవరన్నా మన సబ్స్క్రైబర్లు ఉంటే మనకి అనంతపురం దాటినాక ఒక 5 కిలోమీటర్స్ వచ్చినాకైతే లెఫ్ట్ సైడ్లో ఉందన్నమాట. అది చాలా పెద్ద డ్యామ్ లాగా. అది ఏంటి, దాని పేరేంది కామెంట్లో పెట్టండి, ఓకేనా. ఇది కూడా ఏంటంటే మొత్తం ఫారెస్ట్ ఏరియాగా చాలా బాగుందన్నమాట లొకేషన్. చూడండి, ఎదురుగా మన కొండలు, ఆ మధ్యలో రోడ్డు. ఏదైనా కానీ రియల్గా మన కళ్ళతో చూసినంత ఆనందం రాదు ఫ్రెండ్స్. కెమెరాలో చూస్తే రియల్ అనుభవం వేరు, కెమెరా అనుభవం వేరు అనమాట. కాకపోతే మనం అక్కడికి వెళ్ళలేము కాబట్టి మొబైల్స్లో చూస్తుంటాం, కానీ రియల్గా చూస్తేనే ఆనందం, ఆ హ్యాపీనెస్ వేరు అనమాట. నన్ను అడిగితే మటుకి ఇప్పుడు మనం సౌదీ వెళ్ళాను నేను, మొబైల్లో చూస్తే ఒకలాగా ఉంటుంది, కానీ మనం రియల్గా అక్కడికి వెళ్ళి చూస్తే ఆ ఆనందం వేరనమాట మన కళ్ళతో. ఓకేనా ఫ్రెండ్స్, మనమైతే తాడిపత్రి అయితే వచ్చాము. ఇక్కడ అడిగాను అనమాట, మనకి లైన్ అసలు చాలా కొత్త అనమాట, ఫస్ట్ టైం రావడం. ఇక అడిగితే ఇక్కడ రైట్ సైడ్ నుంచి బైపాస్ తీసుకుని వెళ్ళాలని. ఇక ఇక్కడ నుంచి స్ట్రైట్కి వెళ్తే మన ఊళ్ళోకి వెళ్తాం అనమాట ఫ్లైఓవర్ ఎక్కి. ఇక్కడ నుంచి రైట్ తీసుకున్నాను. ఈ బైపాస్ అయితే అస్సలు బాగాలేదు ఫ్రెండ్స్, అంతా గోతులు గుంటలు, భయంకరంగా ఉంది బైపాస్. మొత్తం 6 కిలోమీటర్స్ 5 కిలోమీటర్స్ ఉందన్నమాట ఈ బైపాస్. ఒకటే రోడ్డు, ఈ రైట్ తీసుకుంటే మధ్యలో ఎన్ని రోడ్లు వచ్చినా అటు ఇటు తిరగకుండా డైరెక్ట్ అటువైపుకి వెళ్ళిపోవాలి పూర్తిగా. ఇక అక్కడికి వెళ్ళాక మనకి మెయిన్ రోడ్ అయితే వస్తుంది. అక్కడి నుంచి రైట్ తీసుకుంటే మనకి మనం వెళ్ళే ఊరు వెళ్తాం అనమాట. మనం ఇంకా తాడిపత్రి నుంచి స్ట్రైట్గా ఎర్రకొండలు అయితే వచ్చాము. ఇక్కడ ఏంటంటే ఇక్కడ నుంచి మనం లెఫ్ట్ తీసుకుంటే పొద్దుటూరు వెళ్తాం అనమాట. పొద్దుటూరు మైట్కూరు వెళ్ళాలి మనం. అదే స్ట్రైట్కి వెళ్ళిపోతే కడప వెళ్ళిపోయింది. మళ్ళీ రైట్కి వెళ్తే మరి ఏ ఊరు వెళ్తుందో మనకైతే ఐడియా లేదు. ఇక్కడ మన సర్కిల్ కాడి నుంచి అయితే లెఫ్ట్ తీసుకోవాలి. లెఫ్ట్ తీసుకుని ఫ్లైఓవర్ వస్తుంది అనమాట. ఫ్లైఓవర్ ఎక్కి దిగిన తర్వాత మనకి స్ట్రైట్గా ఒకటే రోడ్డు. మనమైతే ఇంకా పొద్దుటూరు అయితే వచ్చాం ఫ్రెండ్స్. ఈ సర్కిల్ కాడి నుంచి రైట్ తీసుకొని ఇక మనకు ఒకటే రోడ్డు స్ట్రైట్గా మైత్కూరు బద్వేలు దాటి ఒక 5 కిలోమీటర్స్ వెళ్ళినాక లెఫ్ట్కి అయితే పామర్ రోడ్ వస్తుంది అనమాట, కందుకూరు వెళ్ళే రోడ్డు. ఆ రోడ్లోకి అయితే లెఫ్ట్ తీసుకుంటాం. ఓకేనా ఫ్రెండ్స్.
ఇక్కడ ఏంటంటే మనకి మిర్రర్ ఇంకా తొడవలేదన్నమాట, దానివల్ల మనకు కొద్దిగా డిస్టర్బెన్స్ అయితే వస్తుంది వీడియో. ఈ లైట్స్ ఏంటంటే ఓవర్ఫ్లో అవడం వల్ల డిస్టర్బెన్స్ వస్తుంది ఫ్రెండ్స్. ఇక మైత్కూర్ అయితే వచ్చేసాం మనం పొద్దుటూరు నుంచి. ఇది మైత్కూర్ సర్కిల్. ఇక్కడ మనం ఎటు తిరిగే పని లేదనమాట, స్ట్రైట్గా ఒకటే రోడ్డు. ఇంకా ఒకప్పుడులో ఈ మైత్కూర్ ఊరు చాలా చిన్నదిగా ఉండేది. ఇప్పుడు అసలు ఈ రోడ్స్ కానివ్వండి, ఇక్కడ చూస్తుంటే నాకు మైండ్ బ్లోయింగ్ అనమాట. అసలు ఇంత మారిపోయిందా, అంత హైవేలు పడిపోయి. అంటే 2009 ఆ టైంలో నేను తిరిగాను అనమాట ఇటు. అప్పుడు పోర్టుకు బళ్ళారి మట్టి తోలేవాళ్ళం. అయితే ఇప్పుడు ఇటు ఫస్ట్ మళ్ళీ 9 సంవత్సరాల తర్వాత ఇటు వచ్చాను. ఈ మధ్యలో ఒకసారి వచ్చాను, కానీ అంత గమనిలేదు, క్లీనర్ బండి తోలుతున్నాడు అప్పుడు. అసలు ఇప్పుడు అంతా మొత్తం మారిపోయింది సిస్టమ్ అనేది అనమాట. ఒకప్పుడు ఈ ఊరు వచ్చేసి చాలా ఇరుగ్గా ఉండేది మైత్కూరు. ఇక్కడ మనం ఎదరి నుంచి లెఫ్ట్ తిరిగితే పోరిమావాళ్ళు వెళ్తాం అనమాట. ఆ రోడ్డు అసలు చాలా చిన్న రోడ్డు. మార్కెట్లో నుంచి ఇట్లా లెఫ్ట్ తిరగాలి బండి. అప్పుడు ఆటైలు ఉన్నప్పుడే కట్ అయ్యే బళ్ళు, అంత గట్టిగా అయితే ఉండేది. ఇప్పుడు చూడండి అసలు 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 మొత్తం పెద్ద రోడ్డు వేసాడు ఆ లెఫ్ట్ సైడ్ కూడా. అంత బాగా అయితే మనకి మొత్తం సెట్ అయిపోయింది. ఇక మనం బద్వేల్ అయితే ఎంట్రన్స్ అయిపోయాం ఫ్రెండ్స్. మన సబ్స్క్రైబర్లు ఇక్కడ బద్వేల్ ఎవరైనా ఉంటే కామెంట్ చేయండి. ఇక్కడ ఆపి ఇంకా ఏదైనా తిందామని అనుకుంటున్నాను, ఎందుకంటే ఇప్పుడు మన టైం వచ్చేసి 9:30, 10 వస్తుంది కాబట్టి ఇక ఆకలి అయితే వేస్తుంది. ఈరోజు వండుకోలేదన్నమాట వంట, ఎందుకంటే మనం బయలుదేరుతాం మార్నింగ్ పొద్దున బయలుదేరాము. మళ్ళీ నైట్లో తీసుకెళ్ళి బండి అక్కడ పెట్టేయాలని చెప్పి ఉద్దేశంతో అయితే నేను అన్లోడ్ పాయింట్కి వచ్చాను. మనకేంటంటే వీడియోలో లోడింగ్ పాయింట్లో కూడా వీడియోని ఎక్కువ చూపించలేదు, ఎందుకంటే మనకి అక్కడ పర్మిషన్ లేదు. అట్లాగే అన్లోడ్ పాయింట్ కూడా సేమ్ అలానే ఉందన్నమాట. మనకి అక్కడ కెమెరా రికార్డ్ చేయకూడదు. అందువల్ల అయితే లోడింగ్ ఎలా చేస్తారు, అన్లోడింగ్ ఎలా చేస్తారు అనేది వీడియోతో మనం చూపించలేకపోయాం. ఓకేనా ఫ్రెండ్స్, ఇదంతా మనకి బద్వేల్ సెంటరు. మన సబ్స్క్రైబర్లు ఎవరైనా ఉంటే మనకి కామెంట్లో పెట్టండి ఇక్కడ. మనకు వచ్చేసి ఇదే పోరిమావుళ్ళ రోడ్డు అన్నమాట. ఈ రోడ్డు ఫ్రెండ్స్ మన బద్వేల్ నుంచి లెఫ్ట్గా తీసుకుంటాం. ఒకప్పుడులో ఈ రోడ్డు ఎలా ఉండేదంటే అసలు చాలా సింగిల్ రోడ్డు, దొంగల భయం అట్లా చాలా ఉండేదన్నమాట. అయితే నేను ఫస్ట్ టైం ఈ రోడ్లో రావడం, అసలు ఇంతవరకు అయితే ఎప్పుడు రాలే ఈ రోడ్లో మనం. ఇక మా నాన్నగారు ఆర్టీసీ డ్రైవర్ కాబట్టి మా నాన్నగారిని అప్పుడు బెంగళూరు తిరిగేవాళ్ళు అనమాట. చీరాల టు బెంగళూరు తిరిగేవాళ్ళు. అప్పుడు ఈ రోడ్డు గుండా తిరిగేవాళ్ళు అనమాట. చీరాల, ఒంగోలు, సింగరాయకొండ, ఇటు కందుకూరు, బద్వేల్ మీదుగా వెళ్ళేవాళ్ళు, కడప మీదుగా. అందుకని చెప్పి నేను మా నాన్నగారిని అడిగి రోడ్డు ఎట్లా ఉంటుంది ఏందని కనుక్కున్నాను. రోడ్డు అయితే చాలా బాగుంది, అప్పుల్లో వేరు ఇప్పుల్లో వేరు అనమాట పూర్తిగా. ఓకేనా ఫ్రెండ్స్, ఇక మనం అయితే పామర్ మీదుగా కందుకూరు అయితే వచ్చాను. రాత్రి ఏంటంటే ఫ్రెండ్స్ పామర్ వచ్చేళ్ళకి నాకు కొద్దిగా నిద్ర వచ్చింది. ఇక నైటు 11 ఆ టైంలో ఆపేసి పొద్దున్నే 3 గంటలు లేసి అయితే బయలుదేరాను. ఇది మనకు వచ్చేసి కందుకూరు ఊరు అనమాట. ఇక్కడ మన సబ్స్క్రైబర్లు ఎవరైనా ఉంటే కామెంట్ చేయండి. ఇక ఎదరి నుంచి మనం ఇక ఒకటే రోడ్, ఇది డైరెక్ట్ సింగరాయకొండ వెళ్ళిపోతుంది అనమాట. సింగరాయకొండ బైపాస్ ఎక్కేసి మనకి ఒంగోలు రోడ్లో రైట్ సైడ్లో ఫ్యాక్టరీ అనమాట. ఇది దేవి ఫీడ్ ప్లాంట్ అని ఉంది, చాలా పెద్ద ప్లాంట్ అది. సింగరాయకొండ నుంచి ఒంగోలు పోయే రోడ్లో రైట్ సైడ్లో ఉందన్నమాట, హైవే మీద. మనం అక్కడికైతే వెళ్ళిపోతాం ఇంకా డైరెక్ట్గా. వచ్చాను నేను. ఇంకా సీరియల్ వేయించుకొని మన శాంపిల్ కూడా ఓకే అయిపోయింది. ఇక బండి అయితే లోపల పిలిచారు ఫ్యాక్టరీలోకి. ఇక లోపలికి వెళ్తున్నాం ఫ్రెండ్స్. మనకేంటంటే ఈ ఫ్యాక్టరీలో మనం వీడియో తీయకూడదు. మనకు లోడింగ్లో పొజిషన్ ఎట్లా ఉందో అన్లోడింగ్ పొజిషన్ కూడా అలానే ఉంది కాబట్టి మనకైతే ఇక్కడ వీడియోకి పర్మిషన్ ఇవ్వలేదు. అసలు మొబైల్ తీసేసుకుంటా అన్నారు గేట్లో,
కానీ నేనే అయితే మటుకి నేను బయటకు తీనని చెప్పి మొబైల్ అయితే లోపల తీసుకొస్తున్నాను. ఇది మొత్తం ఈ ఫ్యాక్టరీ కొన్ని రూల్స్ ఉంటాయి అన్నమాట. ఎందుకంటే వాళ్ళ ఫ్యాక్టరీ గురించి బయటికి వెళ్తాం వాళ్ళకి ఇష్టం ఉండదు కాబట్టి, అంటే వాళ్ళ సీక్రెట్స్ అవి ఉంటాయి కదా, ఫార్ములాస్ అవి ఉంటాయి కదా, అవి బయటికి వెళ్ళిపోతాయని చెప్పి ఎవరు భయం వాళ్ళది. రూల్స్ అయితే మనం ఉంటాయి. మనం ఇంకా బండి కాటాకి అయితే పిలుస్తున్నారు. ఇక మనం కాటా ఎక్కిచ్చేసి, అంటే కాటా అంటే వెయిట్ అనమాట, బండి వెయిట్ ఎంతుందో చూస్తారు కాటా అంటే. ఇక మనం కాటా ఎక్కిచ్చేసి అన్లోడ్ పాయింట్లో అయితే బండి తీసుకెళ్ళి పెట్టాలి. ఇక కాటా అయితే అయిపోయింది మనకి. ఇక ఫ్యాక్టరీ లోపలికి అయితే వచ్చేసి మీకు చూపిస్తాను ఫ్రెండ్స్. జస్ట్ ఏంటంటే ఎక్కువ చూపించలేను, ఎందుకంటే మన మొబైల్ లాగేసుకుంటారు. అది కాక ఫైన్ కూడా కట్టాల్సి వస్తుంది, 1000 రూపాయలు. ఇది ఫ్యాక్టరీ లోపల ఇలా అయితే ఉంది. మనం అన్లోడ్కి వెళ్తున్నాం అనమాట లోపలికి. ఇక్కడ రైట్ సైడ్ కానాలుగా ఉంది కదా గడ్డల మధ్యలో, ఇక మనం ఆ కానాలో పెట్టేసి బండి అయితే అన్లోడ్ పాయింట్లో పెట్టేస్తాం. మనకు బండి అయితే అన్లోడ్ అయిపోయింది. ఓకే ఫ్రెండ్స్, మనకి ఈ వీడియో అయితే ఇంతటితో అయిపోతుంది. థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. ఓకే, అలాగే మన వీడియో చూసిన ప్రతి ఒక్కరు లైక్ చేయండి. మన వీడియోని ఎంత లైక్ చేస్తే మనకి అంత యూట్యూబ్లో ట్రెండింగ్లో అయితే మన వీడియో ఉంటుంది. లైక్ చేయడం అయితే మర్చిపోకండి ఫ్రెండ్స్. అలాగే సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి, కామెంట్ కూడా చేయండి. మన తప్పులు ఏమైనా ఉంటే సరిదిద్దుకుందాం. ఓకే, థ్యాంక్ యూ ఫర్ వాచింగ్. ఓకే, బాయ్, సీ యూ.